গেলে কই রে? ও মই। হাসান রে, ও পুত কই গেলায় বাবা, আর বকতাম না, গেলায় কই রে? ও হাসান! ও বাবা, তুমারে আর বকতাম না রে পুত। ইয়া আল্লাহ, আমার মইন কুনবায় গেল, না দিদারর বাড়ি উড়ি গেল গি? হায় রে কপাল রে, হায় রে হায়, না দিদারর বাড়ি গেল গি? না দিদারর বাড়ি তো আমার ফুয়া কুনুদিন যায় না। এর বাদে গিয়া তুকাইলাই, মনর সন্দেহটা মিটাইলাই। ও মইন, মইন রে। ও বাড়িত তো না, যে বাড়িত জীবনে যাওয়ার কুনু কথা নাই, ও বাড়িত গিয়া তুকাইলাই। হায় রে হায়, দিদারর বাড়ি তো গেল না। ও বাজান কই রে? ভাই, কিতারে পাইছি, বড় ভালা অইছে। কিতারে ভাই? এরে, আমার ফুয়া মইনরে দেখলায় নি? দূরে তুমার ফুয়ার কথা তো। আমার ফুয়া হাসানরে দেখছো, আমার ফুয়া হাসানরে তুকাইয়া পাইরাম না, রাস্তাত নাই। না রে বাবা, তুমার ফুয়ারে তো আমি দেখছি না, কিন্তু আমার মইনরে কুনুখানো দেখছো নি? তুমার চকুত লাগছে রে, কও রে বাবা। মইনরে দেখছি, মইনর খবর আমার গেছে একটা আছে। হ্যাঁ? মইনর খবর তুমার গেছে আছে? বাইরে বাবাই, সকাল হো, সকাল হো, তার হারামজাদা ফুয়ারে বুঝছো নি? এই গল্লা আইজ তার ফিটিত ভাঙতাম বুঝছো নি? কই গেছে, কই? কেনে বা মদরিছ ভাই, হে তো তার হউর বাড়ি গেছে, তার বউরে আনাত, তুমারে কইয়া গেছে না নি? হ্যাঁ, মনে মনে যেখান ডরাইছলাম আমার লাগি অখানউ থাকে, অখানউ থাকে। হায় রে বাইলে নেওরার ফুয়া, কত বুঝাইতাম আর তোরে কত বুঝাইতাম, বারবার না করছি। ইবায় যাইস না, দুই দিন বাদে বাদে বেটি যায়গি বাপর বাড়ি, আর হে গিয়া তেল মারি লইয়া আয়, আর আমার লাগি বিপদ ডাকি আনে, বুঝছো নি? কেনে বা মদরিছ ভাই, ইতা কুন জাতর মাত মাতো কওছাইন বুঝি না। হে বেটায় বিয়া করছে লাগি তা তার হউর বাড়ি যাইতো না, তার বেটি আনতো না নি? আর হে কিতা সংসার উংসার করতো না নি? তুমার মাতে বুঝা যায় হে সংসার উংসার কিচ্ছু করতো না, হউর বাড়িও যাইতো না। হায় রে বা, হোনা ভাই, আমি তুমারে কিলান বুঝাইতাম, বুঝছো নি? ইগু সংসারী বেটি নায় বা, হে সব রেদি সব তো অয়নি। না হউর মানে, না জামাই মানে, না কেউর কথা মানে, ময় মুরব্বি কেউরেউ তো মানে না বা। বুঝছি রে বা মদরিছ ভাই, এর লাগি কিতা পরার ফুরি সংসার করতো না নি? হে তো মনো কয় সংসারী বানাইতো করি তো খালি বারবার গিয়া ফুরিগুরে লইয়া আয়। একটু ধৈর্য ধরো, ফুরি মনো হয় সংসারী অইবো ইনশাআল্লাহ। যার সাতে অয় না, তার 27-এ অইতো না, বুঝছো নি? ই বেটিগুর বা মুখ বড় বাদ, বুঝছো নি? খালি মুখে মুখে তর্ক করে, দুই ঠুট এখান অয় না, বুঝছো নি? যত সময় এক কথা কইছি, উত্তর যত সময় দিছে না, বুঝছো, বেটির পেটর ভাত হজম অয় না। এখান দাবড়ি দিলে বেটি, অখান তা মান, কিওর মান তো ইতা না, ই বেটিয়ে সংসার করবো কিলা, কও চাই? বুঝছি রে ভাই, ইতা ফলা ফলা বেটিন্তে ইতা করে, কারণ বাপ মার সংসার থইয়া আইছে জামাইর সংসারো, হনো তাই কততা করিয়া আইছে, আখতা বদলিবো কিলা? একটু সময় দেও, ধৈর্য ধরো, বুঝাও, দেখবায় নে ফুরি সুন্দরভাবে চলবো। কিতা লাগি অধৈর্য হারাই দেয়, কও চাই? সুন্দর অইয়া চলতা না নি? সুন্দর অইয়া চলতা। আমার মাইলেনর আইজ বাড়িত আউক, গল্লাগু তান ফিটিত ভাঙমু। আর কিলা ই বেটি আমার ঘরো তুলে না, আমি দেখমু। ই বেটিরে তো আমি ঘরোও তুলতাম না। পারে না, পারে না, মদরিছ ভাই। আল্লার বায় চাও, মাটির বায় চাও, বুঝছো নি? ফুরিগু পরার আইছে ঘরো, একটু বুঝাও, বলে বালা কম চলবো। আর তুমিও রে বা একটু বেশি মাতো, একটু কম মাতার চেষ্টা করিও। আর ফুরিগুরে বুঝাইও, দেখবায় নে ফুরি বালা চলবো। ভাই রে বা, তুমার লগে মাতলে অখন আমার দরবার করা লাগবো, বুঝছো নি? ই এনার্জি আমার শরীলো নাই, কারণ আমি সকাল থাকি ভাই মুখে বারইয়া তুকাইরাম কুত্তা পাগল অইয়া। আগে গিয়া পেটো কুত্তা দেয়, আর সোনার চাক্কা হুকায়, এর বাদে না কুত্তা। আচ্ছা, আচ্ছা, যাও, উচিত মাতিলাই তো। এলাই কেউ বালা পায় না, বুঝছো নি? আমার বাচ্চা গেলা কই? ও হাসান! হাসান রে! ও হাসান! যাও, সহি সালামতে যাও, দোয়া করি তুমি ঠিক মতো পৌঁছাও। আর একটা কথা, হুনতে তিতা লাগবো, তারপরে কইতে অয় আমার। এই যে দুই দিন বাদে বাদে আইও, একখান একখান তো ঘটাইয়া আও। গাঁওর মাইনষে যেলান পাঁচ কথা কয়, আমরারও খারাপ লাগে, ইটা ঠিক না। দুই দিন পরে পরে দুলাভাই আইন তুমারে নেওয়াত। সুন্দর মতো ঠান্ডা মাথায় সংসারটা করো, দোয়া করি। হুন গো মাই, আমি এখান কথা কই, তোর বাপে সবতা আমারে কইছইন, দুষ দামান্দর কুন্তা নায়, সব দুষ অইলো তোর। বাধ্য অইয়া আবার তুমারে এখন আমি দিরাম, কারণ এখন তুমারে দেওয়াটা উচিত অয় না। কেনে দিরাম জানো নি? এর বাদেও যুদি বুঝিয়া সংসারখান করিলিতে পারো। লাস্ট একটা কথা কইয়া দিলাম বেটি, আর যুদি কিচ্ছু অয়, আর যুদি আস ইবায় দিয়া, জাগা তো পাওয়া দূরর কথা, দরকার অইলে আমি বিষ খাইয়া মরি যিমু। আর ইবায়দি না আইতে পারলে, হনো বিষ খাইয়া মরি যাইস, তার বাদে জামাইর বাড়ি ছাড়িস না বেটি। অয়, অয়, তান তানোর যেবলা যার যেটা মনে চাইবো আমারে কইবো, আর আমি ওটা মুখ বুজা বন্ধ করি সহ্য করমু। কিতা লাগি গো আম্মা হি? আর আমার বাপর বাড়ি, আমার যেবলা মনে চাইবো আমি আইমু, কে আমারে বাধা দিতো আর আটকাইতো? ছোটাফা, কি জাত মাত মাতলায় তুমি, হি? তুমার অউ ঠুটের কারণে কিন্তু তুমি জামাইর ঘর করতে পাররায় না। ভাবি, তুমি ইতা কিতা কইলায়, হি? আমার ঠুটর লাগি আমার মুখ কিতা অলা খারাপ নি গো, যে আমি আমার জামাইর ঘর করতে পাররাম না? হকলতা না বুঝিয়া না হুনিয়া খালি মাতিলাও দেখি দে। মুখ বন্ধ কর, মুখ বন্ধ কর, রেডিও বন্ধ কর। তোর মুখ বাদ না তে কিতা বালা নি? অউ মুখরে তুই বালা কস নি বে? দুই দিন বাদে বাদে জামাইর ঘর থাকি আইয়স, অউ মুখর কারণে। ই ফিরা আমিও লইয়া যাইরাম, হুনো, শেষ বারকুর যাওয়া। আমার বাপর কাছে আমি আর বাদ বনতাম পারতাম না। তুমার লাগি আমার বাপর কাছে বাদ অইতে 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 একেবারে শেষ অইগেছি, বুঝছো নি? আমার বাপে যুদি হুনইন আমি তুমারে নেওয়াত আইছি, আমার বাপেও হকল আগে ঠেং কাটলা অনে, বাড়ি মারিয়া। বালা, ঠিক আছে। আমার জামাই আজকে নেওয়াত আইছইন, দুইওজনর মনো সহ্য অর না, আমার মারও সহ্য অর না, ভাবিরও সহ্য অর না। কেনে সহ্য অইতো না? তারা তুমার দুশমন নি? তুই দেখলে নি কিতা মাত? তুমারে তারা উপদেশ দিয়া দের, মুখ বন্ধ কর। চিন্তা করো, চিন্তা করো বেটি বৌমা, দেখো, দেখো আমরার সামনে এখন কিতা লাগাইছে তাই, কি অবস্থাটা করের। আপনে দেখইন, আপনার ফুরির হালত। আমি কুনতা মাতলে তো ভাইর বউ বালা নায়, ভাইর বউ হিংসা করে, এই করে, সেই করে। অইছে, তুমি মুখখান বন্ধ করো। এ বেটি, এই, কিতা? হুন, বালা আফতা যদি থুতাখান আটকাইয়া রাখতে পারস, তে যা। আর নাইলে বালা আফতা গিয়া ঘরো হামাই যা। দেখি তোরে কিতা করি। আম্মা, কিতা অইছে, হি? কিতা মাতো ইতা? তুমি জানো না, আমি উল্টা পাল্টা কিচ্ছু সহ্য করতে পারি না। আমার ঠুট যেলান চলে না নি, ওলান চলবো। আমার সামনে কেউ উল্টা পাল্টা করবো, আমি উচিত মাত ছাড়তাম না, আমি মাতমু। ও সোনার মাই গো, তান থুতাখান লাড়ানির হালত দেখো, কি এক জবর লাগাইছইন। হুনো গো মাই, তুমার হউর এখনো আছইন বাঁচিয়া, তাইন মুরব্বি থাকতে তুমি মুরব্বি অইবার দরকার নাই, বুঝছি? তুমার ই সংসারো আর দিয়া কুনু লাভ নাই, তুমি অনউ থাকিয়া মরো, জামাই ছাড়া। ছোট আফা, যা বুঝার বুঝিলিছি, তুমার কষ্ট করি আর হি বাড়িত যাওয়া লাগতো না। যাও, ঘরো যাও, দুই দিন বাদে বাদে আবার আইতায়, ই মাইর করার দরকার নাই, ই নাটক করার দরকার নাই, যাও। ভাবি, কুনু চিন্তা করবা না, আমি কোমর বান্ধিয়া ই ফিরা লইয়া যাইরাম, বুঝছো নি? আমি আমার বাপর কাছে গাইল অপবাদ খাইতে খাইতে ইজাত শেষ অইগেছি। ই ফিরা তানরে আমি কোমর বান্ধিয়া লইয়া যাইরাম, তানরে হয় এক দিক লাগাইমু, নাইলে আমি এক দিক লাগাইমু। ঠিক কইছো রে বাবা, আমি তুমার কথায় একমত। এক কাম করো, নেও লগে, নিয়া কিতা করবায় জানো নি? আর যদি উল্টা পাল্টা করবো, তে হাড্ডি রাখিয়া মাংস জরাইয়া ফালাই দিও বাইড়িয়া। ঠিক কইছইন আম্মা। আম্মায় যেখান কইছইন দুলাভাই ওখান করবা। তো ঠিক কইবা। অখনতা তুমি বুঝিলাও নি, হি? তুমি যদি অততা বুঝো, তে তুমি যাওগি বেটার লগে। এই, তুতা বাইড়াইস না, তুতা বাইড়াইস না। কিতা তুই কিতা মাতরে, মাথা উতা ঠিক আছে নি? কিতা মাতরে তুই? তুই চাইরে নি অখন কিতা আমার বৌমারে বাদ বানাইতে? পারতে না, তোর লাখান তো তুতা নাই বেটি। মাই গো মাই, তুমি আমার মা নি আসলেও না কিতা? কুনু দিক তুকাই আনছিলে আমার? এই, তোর তো ইলা তুতা আছিল না গো বিয়ার আগে, তোর এখন ইলা তুতা অইলো কেনে, হে? আম্মা, বাদ দেইন, যাইবার দেইন না। বারবার ও সুলতানার বাড়িত গিয়া গিয়া হগুর তুতা হিকিলিছে তাই। জি না। থাক, থাক। দেখো আম্মা, তুমি কিন্তু বেশি করো একবারে। যা। যাও। ওই দে বেটা গেছে গি। যা। যা বেটার দা করিয়া, কুরইন্দি মারিয়া দেই দিতা। আম্মা, ছোট আফা তো বিয়ার আগে ইলান আছলা না, এখন ইলান অইগেলা কিতা লাগি? তুমি কও চাই। ও বেটি বউ, তুমি কও চাই, কুন মার সহ্য অইবো? বাইচ্চা কাইচ্চা ইলা বিয়া শাদি দিয়ার লিখিত অয়, সুন্দর মুখে বিদায় দেইন। আমার ফুড়িগুরে আমি হুরইন্দি বেড়িয়া দিছি। ইখান যদি তুমার হউরে হুনইন, তাইন বা কিতা কইবা? ইখান তো ঠিকউ কইছইন আম্মা। ছোট আফারে কত বুঝাইতাম, বুঝাইতে গেলেও তো সমস্যা। আমি কয়দিন যাই বাপর বাড়িত? বছরে আদলে একবার। ছোট আফা সংসারটা হিকতা কুনদিন আম্মা? কিতা কইতাম গো মাই? কুনদিন যে আমার ফুড়িগুর সংসার অইবো? আমার ইতা আর ভালা লাগের না, দুই দিন বাদে বাদে, দুই দিন বাদে বাদে বেজার। হাইজ্জা দরবার না করিয়া সই সালামতে গিয়া পৌঁছাইলে অইছে। আম্মা, আমি রান্দা বই রাখবো। এই, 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 ও বাস, ও বাস, ও বাস। এ ফাটার বাচ্চা, ফাটা। এই, মানুষ গরু মশগুত লাগে না। বিয়াদব আর গরু বিয়াদব। গরু তো দেখরাম না, মানুষ অবশ্য আছে। আচ্ছা যাও, বাদ দেও, কিতা অইছে কও? অখানউ কইরাম মে ফাটার বাচ্চা ফাটা। হে, তুমার লাখান বাচ্চা আমারও আছে। আর তুমি যে একটা বিয়াদবর ঘরো বিয়াদব, ই এলাকার সবে জানে। এরে হুন, বিয়াদবি ছাড়ি দে। আর আমার মতো বেটার সামনে যদি আর কুনুদিন বিয়াদবি তোরে পাই, কান ছিড়িয়া আতো নিমু। ছিড়িয়া আতো নিমু, কেউ টের পাইতো নায়। আচ্ছা, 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 বুঝছি, বুঝছি। আমি বিয়াদব, আমার বাপও বিয়াদব। আচ্ছা, ও চাচা, তুমি কও চাই, কুন বিয়াদবির কথা কইরায়? অউ যে রে ফুত, তুমি আমার সামনে গান গাইয়া গাইয়া আর বিড়ি টানি টানি যাইরায়, ও ফুত। আমি কিতা তুমার বাপর লগর নানি? আমি কিতা এই এলাকার নাম করা একজন মুরব্বি নানি? তুমি কুন বাটে, কুন আক্কেলে কও চাইন আমার সামনে গান গাইয়া আবার বিড়ি টানরায়? ও আচ্ছা, আচ্ছা, আচ্ছা। ও বিয়াদবির কথা কইরায় নি? ও বা চাচা, অউ যে 4-5 দিন আগে তুমার কাছে গেলাম, তুমার ফুয়ায় আমার আব্বার সামনে দিয়া বিড়ি টানিয়া টানিয়া গেল। অউ বিয়াদবির বিচারটা তুমার কাছে দিছলাম। তুমি কিতা কইছলায়? তুমি কইছলায়, "রে বা, ইতা বয়সর দোষ রে বাবা, ইতা অততা ধরিও না।" অখন তুমি ধররায় কেনে? দেখলায় নি বা, ফাটার বাচ্চা ফাটায় বদলা লইউ লইলো। হে, 3 দিন গেল না, হেউ তার বাপর ঘরর। কিতা বা চাচা, মাততে? অখন দেখি একবারে ডাট্টা অইয়া খাড়া অই রইলা। ব্যাপার কিতা? ও চাচা, চাচা রে। কিতা রে, না রে ফুত। মাতো। ও মাতরাম, ও চিন্তা কররাম। হ্যাঁ। তুমি যে রে ফুত বিচারটা দিছলায় যে আমার হাসানর কথা। আচ্ছা। বাবা রে ফুত, মুখ দি তো তুমার ইখান কইয়া লাইছি। ও, কইছো। আর বাদে যে দরজা কাইটা মনা জাদুরে বাড়ি দিছি ফাতাইর করিয়া, বুঝছো না, আসমানে আর মাটিয়ে চিল্লাইছইন, কিন্তু আমি মাইর বন্ধ করছি না। এ ওটা তো শাসন আমি করি। কিন্তু রে ফুত, তুমি যে বেয়াদবিটা কররায়, আমি বিচারটা কার গেছে দিতাম? তোমার বাপর গেছে দিতাম না চাচার বিচারেও চলবো? না, না, ঠিক আছে, ঠিক আছে, তুমি তো কইছো, কিন্তু আমারে তো এমন কথা কইলে, তুমি বিচারর কুনু আগামাথা দিয়াও গেছো না। আচ্ছা যাক, ইতা বাদ দেও, তুমি তো বিচার দিতায়, আমার আব্বার কাছে বিচার দিতায়, আমি আমার আব্বারে কইমুনে, ও আব্বা, আমি চাচার সামনে দি অলা সিগারেট খাইয়া যাইরাম, আর চাচায় আমারে পাইয়া কইছইন যে বেয়াদবের ঘরর বেয়াদব, আমার আব্বায় ঘরো ঢুকাইয়া তাইনও মারবানে আমারে, ঠিক আছে নি? কিতা বেটা, খিজালতি করিলে না কিতা চাচারে লইয়া? তুই তো বুঝা যার আমি ফাতাইর কুরতর, আর তুই বুঝাইয়া গেলে গি আমারে। আমি তোর বাপর লাগারটা পাই। তোর বাপরে কইমু আমি কিতা দেখতে বাইচ্চা ফুয়া নি, হি? তোর ফুয়ায় অলা আমারে বুঝাইয়া গেল, তোর বাপ আমার বন্ধু বেটা, লেমটা কাল থাকি চলরাম, আর তুই কুন বাটে আমারে আমার লগে খিজালতি করলে? ও চাচা, হুনো, আমার আব্বারে কওয়া লাগতো না বা, বুঝছো নি? আর তুমি তো কইরায়, হুরুকাল থাকি আমার আব্বার লগে একলগে চলিয়া আইছো, বেয়াদবের লগে চলিয়া তুমিও তো মনে অয় একটু একটু বেয়াদব অই গেছো। আচ্ছা, ইতা বাদ দেও চাচা, ও চাচা, মনো কুন্তা রাখিও না রে বা। কিলা তুমার কাছে মাফ চাইলে তুমি খুশি অইবায়, অউখান তো আমারে খালি কইলাও, আমি অলা চাইমুনে তুমার কাছে। আমার মন মন রে পুত, যেহেতু আমি তুমার বাপর লগর, আর তুমি আমার ফুয়ার সমান, তুমি যে বেয়াদবিটা করছো, এর বিচার একমাত্র অইলো গিয়া চাচার পাও ধরি মাফ চাওয়া, তুমি চাইতায় পারো। পাও ধরি মাফ চাইতাম। হয়, বুঝছো নি? ও চাচা, হ্যাঁ, কিতা? আমার কাছে তো সিগারেট নাই, ম্যাচ আছে। তুমার কাছে সিগারেট আছে নি? ফাটার বাচ্চা, ফান্ডার ঘরর ফান্ডা, তুই কিতা আবার বেয়াদবি করে নি? না, না, অউ সিগারেট ধরাইয়া, আবার বেয়াদবি করিয়া, এর বাদে তুমার পাও ধরিয়া মাফ চাইলাম মনে আর কি। হরি যা, হরি যা। আল্লাহ গলা দেখলেন তোর পেটের ভিতরে, হরি যা। হর। যেতাম কি নি? হর ফাটার বাচ্চা, মাফ চাইয়া যাই। কিতা মাফ চাইতে? তুমি তোর বাপর লাগাল পাই। তোর বাপর লাগাল পাই, বুঝতে পারবে। এই আমার হাসান এক বেয়াদব নি, কিতার বড় বেয়াদব দে। হে, আমার হাসান থাকি বড় বেয়াদব দেখা যায়, ইয়া বইতাছে। ও হাসান! হাসান, তোর বাপর ফাঁসি তো আমি করলাম রে হাসান। তোর এক লাখানে কুমোর দেশে জন্ম দিতাম না। একটা জিনিস আমি বুঝা পাই না, হ্যাঁ? আমি আমার বাপর বাড়ি গেলে তুমার জ্বলে নি? জ্বলে? আমার তো মনে অয় জ্বলে। দুইটা রাইত আমারে থাকতে দেও না, গিয়াও আমারে লইয়া আইও। আনছো বালা কথা। তুমার বাপরে কইও বালা অইয়া চলতা। উল্টা পাল্টা ব্যবহার যেন করইন না। ইতা যুদি করইন, তে কিন্তু আমি থাকতাম না, যাইমু গি আমি আমার বাপর বাড়ি। ও উঙ্গা মাইলে নড়ার বাচ্চা, মাইলে নড়া কানোর। তুমার মুখ কান্তা বন্ধ রাখতায় পারো না নি? অউ যে অল টাইম আইছত মান থাকি যে দুই টুটে খালি তু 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 করে যে, হি? অতা জানে জারে নি? অত জানে জারা লাগতো না। ই, আইছে, জানে জারা। হুনো, আমি তুমারে এখান কথা সাফ সাফ কইয়া দিলাম। তুমার আব্বারে কইও, এক্সট্রা কুনু মাত মাতিতা না। বেশি মাতিবা, আমার তো মুখ জানো, উল্টা পাল্টা যেতা কইলিমু। বাদে কইবা, "আমার বাপর লগে বিয়াদবি করছস কেনে?" আমি কিন্তু বিয়াদবি করতে চাই না। তুমার বাপে আমারে বিয়াদবি করাইল ভাই। কিতা কইছি বুঝছো নি? ওই, ওই, আমি সবতাউ বুঝি, বুঝতাম না কেনে? আচ্ছা, এখান কথা কছাইন সীমা, অউ যে সকাল থাকি রাইত শেষ পর্যন্ত, শেষ রাইত পর্যন্ত মানে 12টা পর্যন্ত, সকাল 6টা থাকি রাইত 12টা পর্যন্ত আমার ঘরর যত কাম আছে, সব কামউ তো তুই করস না নে, না আর কেউ করে, অখানতা কছাইন, হ্যাঁ? ও, আমি করি। বান্দি রাখছো না কিতা দুই একটা, যে অগুন্তে করিয়া দিত? সংসারর কাম যেটা আছে, সব তো আমার করা লাগবো, কারণ আমি ই বাড়ির বউ। ইখান আবার জিগাইরায় কিতার লাগি? কইরাম অখানর লাগি, ওই যে কাম করস তিনখান, কিন্তু মুখ দি এখান মাতিয়া একেবারে সারা হকলতা শেষ করিলাস, বুঝছত নি? ওই যে সারা দিন রে রাইত করস কাম, কাম করতে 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 তো একেবারে নিজে শেষ অই যিতরে, কিন্তু মুখ কান্তা বন্ধ রাখিয়া যেন কাম করতে তো সবর মায়ার মাঝে থাকলে অনে। কিন্তু তুই একটা জিনিস দেখ, ওই যে অত কষ্ট কররে, তোর কুনু দাম নাই ই সংসারো, কিতার লাগি? তোর দুইটা টুটর লাগি। অউ টুট দুখান বন্ধ কর, দেখবে সবে তোরে মায়া করবো, সবে তোরে পূজা করবো। অত মায়ার আমার দরকার নাই। আর তুমি যে বাটে মাতরায় খালি দুই টুট, দুই টুট, বুবা অই যিতাম নি? বুবা অই যিতাম নি? হুনো, অত মায়া, অত দয়া, কুনটার দরকার নাই। তুমার বাবারে কইবায় কিতা জানো নি? কইবা যেবলা তানর যেটার দরকার তাইন পাইবা টাইম মতো। কিন্তু তাইন যেন আমারে কুনু জিনিসো টেরইন না, আর আমারে যেন হুকুম দেইন না। ই জিনিসটা আমার সহ্য অয় না। আমার বাপ যেহেতু আছইন, তাইন টেরবাও, তাইন হুকুমও দিবা। তুমার দুইওখান টুট বন্ধ করা কিয়া, তুমি উপদেশ করিব কুন হুনিও, তান হুকুম যেখান ওখান মানিও, দেখবায় তাইন তুমারে কিলা মাথাত তুলিয়া রাখইন। বাবা, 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 কি সুন্দর, হ্যাঁ? বাবার পক্ষ ঠিকউ লইলাও, বউর পক্ষটা তো এই পক্ষ লইলাম না বে, তুই যে দিন রাইত অত কষ্ট করস, আমার বউও অত কষ্ট করে, এরপরে যে আমার বাপর কাছে বাদ, কিতার লাগি বাদ? তোর দুইটা টুটর কারণে। ই কাম খান করস কিতার লাগি, হি? আচ্ছা, আমার এখন এখান কাম করি, আমার কথা হুন। 10 লিটার দুধর মাঝে নি এক ফুটা কেরাসিন পড়ে, কিন্তু সবতা শেষ। ওই যে তুই সারা দিন কষ্ট করস, আর এখান মাত মাতস, একেবারে নারো টান মারিয়া মাত মাতস। আমার মনে অর কিতা, বাপে আর পুতে চাইরায় কিতা, হি? আর এখান বউ আনতায়। তুমি চাইরায় মনে অর আর এখান বিয়া করতায়, এর লাগি আমার পিছলান লাগছো। আমি কিতা এমন করছি, হ্যাঁ? আমি তো মাতি, আমি উচিত মাত মাতি। আমি মাউগাখানা নাই, মাউগাখানা নাই যে আর বউ আর একটা আনতাম, হে। উঙ্গা খবিসর খবিস খানা, যাও। দেখরায় নি, হ্যাঁ? আজকে তুমি আত তুলতে চাইছো আমার উপরে। ওখান তুমি মনো রাখো। বাতর লগে যদি কেমন এক গুলাম রে বাবা রে বাবা রে বাবা, হ্যাঁ? অত কাম করে, অত কাম করে, কিন্তু কুনু একটা মানষর মায়াত থাকে না। ও দুই টুটর কারণে তাই জামাইর ঘর মনে হয় আর জীবনে করতে পারতো না। ই ফিরে আমার ঘর থাকি গেলে মনে হয় আর তাইন আইরা না। আই, ও মাই, দরজা জানালা খোলা দেখি, তো বাবু আইছে না, মইন। মইন রে। এই বাড়ি যাও ভাই। এই, তোরে যে আমি বারবার না করছিলাম, নিষেধ করা সত্ত্বেও কিতা লাগি তুই তোর হউর বাড়ি গিয়া তোর বউরে বাড়িত লইয়া আইলে? কেনে? আমার বাড়িত আনায় কিতা আপনার কুনু সমস্যা অইছে না কিতা? হি? বারা সুন্দর দেখি কইরা আইয়া যে আমারে কেনে আনছইন, আমার বাড়িত আমি আইতাম, আমি আইতাম আর না আইতাম কিতা? দেখরায়নি, আইতে না আইতে তোর বউয়ে কিলা মুখে মুখে তর্ক করে, হ্যাঁ? ও বেটি, আইছো বালা কথা, রান্দা বাড়া করছো নি? দেখছো নি? দেখছো নি? কিতা কইলা এখন, হি? আব্বা, মাত্র বাড়িত আইয়া হামাইছি। কাপড় খান বদলাইয়া কইরাম পাকঘর যাইতাম, এর মাঝে আইয়া আপনে চিল্লাচিল্লি শুরু করছইন, অউ আইছি। আসলে রে বাবা, তুমারও দোষ আছে। বউ কিলা খাটানি লাগে, তুমিও মনে কয় জানো না, ফুয়ার বউ কিলা খাটানি লাগে। তুমি যেন কইতায়, "ও মাই, আইছো নি বালা বালি? কুনু সমস্যা অইছে নি রাস্তাঘাটো? তে রান্দা বাড়ার অবস্থা কিতা করো?" তইলে কিতা অইলো জানো নি? সুন্দর একটা জুয়াব তাইর কাছ থাকি পাইলা অনে। তুমি যে খেটখেটামি মারাও না নি, তুমার খেটখেটামি জুয়াব তুমার যেটা দে তাই করে, উচিতটা দে। বুঝিলাইছি, বান খাইলিছো না নি? বাপর বাড়ি তাইন বেটিয়ে ফড়াইয়া লইয়া আইছে, একবারে তুমারে আসলো বান্দিয়া। ফুয়া তো আর ফুয়া রইছো না আমার, আমার রইছো না। তুমি তো দুনিয়াইত আমার আগে আইছো, এর লাগি তুমি আমারে ব্যবহার হিকাইরায় নায় নি? ও হুনো, হুনছো নি তুমার আব্বার মাত? অখন তুমি উচিত মাত মাতিলাইছো, অখন বউ ভক্ত অইগেছো। ও অতাত মাতলেও না নি, সীমা বালা না, সীমার টুট বালা না, সীমায় বেশি মাতিলায়। অইছে তে, তুমি মাতো কেনে, আমি যেহেতু মাতিরাম, আমারে মাততে দেও। ও বাবা, বাবা, ব্যবহার তুমি যদি দেখাও, তাইলে তুমি ব্যবহার পাইতায়, বুঝছো নি? তুমি যদি বাদ ব্যবহার করো, তাইলে তুমিও বাদ পাইবায়। আর তুমি যদি বালা ব্যবহার করো, তুমিও বালা পাইবায়। এখন তুমি ডিসাইড করো, তাইর লগে বাদ করতায় ব্যবহার না বালা ব্যবহার করতায়। দূর ভাই, মুখে বাড়িয়া গেছলাম, আইছলাম চাইরটা ভাত খাইতাম, আমার খানির স্বাদ মিটি গেছে, পেট ভরি গেছে। আইছো ভাত খাইতায় তো বাকি। দেখো চাইন মানুষটার অবস্থা, হ্যাঁ? আইছো যতটুকু ভাত চাইরটা খাইবায় তো। না, আমার দোষ, কও না, আমার দোষ। আমার পক্ষ তো লইয়া মাতিছি নে আমি। মা, আমি তো উল্টিয়া পড়ি গেলাম নে এখন, হ্যাঁ? ও বিয়াই, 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 খারাপ, খারাপ, খারাপ। ইয়া আল্লাহ, দেখো। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেখো, না দেখার বান করিয়া দিতে যাই, ঠিক আছে। না, আমি খেয়াল করছি না, এক ধান্দাত আছলাম। ও তো ধান্দা কিতা? ও ব্যবসার ধান্দা আর কি। ও আচ্ছা, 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 আচ্ছা। আচ্ছা, এখান কথা কও চাই। আচ্ছা। তুমি গাঁওর সম্পর্ক থইয়া আখতা থাকি বিয়াই কইয়া ডাকা আরম্ভ করলা কি? ও আল্লাহ, ও একটা প্রশ্ন করলা নি, উল্টা পাল্টা প্রশ্ন। তুমি মদরিসর কিতা বিয়াই? মদরিসর যখন বিয়াই, অউ তে তো আমারও তো বিয়াই। ইনো গাঁওর সম্পর্ক আর টাউন সম্পর্ক, বিয়াই সম্পর্ক, বালা এর লাগি সম্পর্কটা করলাম। ও আচ্ছা, তুমি এখন গাঁওর সম্পর্ক থইয়া হগুত গেছো গি, হ্যাঁ? আচ্ছা, এখন ডাকলা কিতা লাগি অখান কও? হ্যাঁ, ডাকলাম অউ কারণে, অউ তুমার দামান গেছইন তুমার বাড়ি ফুরিরে আনাত। ফুরিরে দিছো নি না ফুরি ঘুরে আটকাইলা, অউ কারণে ডাকছি আর। ফুরি আনিলিছি আমার বাড়ি। অউ ফুরি আবার দিলাইমু তার গেছে। হ্যাঁ? আর কিতা কইলে? দামান আমার বাড়িত যা। খালি হামাইয়া দেখউক না, তার ঠেং জাগাত রাখিনি আমি, ভাঙ্গিয়া, বুঝছো নি, লুলা বানাইয়া রাখি দিমু। না, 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 পারে না রে বা, পারে না, ইটা পারে না। কারণ যত অউক তুমার দামান ফুরিগুরে তুমার তার গেছে বিয়া দিলাইছো, অখন যদি দামান কুটুমরে আইনা ভাঙ্গা ভাঙ্গি করো, মাইনষে কিতা কইবো? আমি গাঁওর মাইনষর ভাত খাইনি, হ্যাঁ? আমারে ইতায় জ্বালাইয়া ফুড়াইয়া পরে আংরা বানাইলিছে, বুঝছো নি? আমি যেখানো গেছি বিচার পাইছি না, না ফুয়ার গেছে কুন্তা পাইছি নীতির কথা, না পাইছি বাপর গেছে। বুঝছি রে ভাই, সবতাউ বুঝরাম। ঘটনা অইলো তুমার ফুরিগু খুব বালা, আস্তা দিন বুঝছো নি কাম করবো, কাম করবো ঠিক আছে, কামর কুনু গাফলাতি করে না, কিন্তু ঘটনা অইলো তার ফুজি অইলো মুখো, মুখবাজ। এর লাগি তো বাপেও বালা পায় না, বেটায়ও বালা পায় না, মুখখান যদি কন্ট্রোল করিলা সবে বালা পাইলো। বুঝলাম আমার ফুরি একটু মুখবাজ। হ্যাঁ, কাম কাজ করলে আস্তা দিন এমনেউ মেজাজ বিগড়াইল থাকে, মাততো পারে দুই এক কথা, ইখান তারা কাবার করি নিতো না, তারা তো কাবার করি নিতে পারে না। কাবার করি যখন নিতে পারে না, আমার ফুরির লগে খালি cow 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 করে। হ্যাঁ, তে আমার ফুরি থাকতো গেলে। না, ই ঠিক আছে রে ভাই, না নিয়া নীতি মাতাত গেলে ইটা বউত ব্যাপার স্যাপার। ইটা মাতিয়া আপনার লগে আমার ই সম্পর্কটা নষ্ট করতাম চাইরাম না, বুঝছো নি? তো একটা জিনিস কইবো আর কি, যত পারো ফুরিগুরে সংসারী বানাও, বুঝাইবা যে ইয়া কও জামাই ঘরো যাইতো, আমি যে একটু তিতাল। আচ্ছা, আচ্ছা, এক সময় বইয়া মাতমু নে, আমরা এখন মাতিয়া ই তুমার লগে আমার ই সম্পর্কটা দূরত্ব করার। আচ্ছা, দূরত্ব করার দিনে কিচ্ছু নাই। আচ্ছা, আমি বাড়িত যাই, তুমি যখন একটা প্রস্তাব রাখছো, হ্যাঁ। চিন্তা ভাবনা করি, দেখি কিতা করা যায়। আচ্ছা, আচ্ছা। ওকে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আল্লাহ, আল্লাহ, কত মানুষ, কত ধান্দা। আল্লাহ, কাম করতে করতে আমার জীবন শেষ। আর কামও শেষ। দুইওকে ঘাস খাইবায় নি নাকি জানো বাইর করবায়। ডঙ্গর ঘরের ডং। আর মানুষটারে অউ যে আমি বাঁচাইলাম। তুমি কিতা আমার কথা হুনো না? হি? কিতা কথা? আমি যে তুমারে অত সময় ধরি কিতা কইলাম? আমি ঘুমাই গেছিলাম, আমার চোখ লাগি গেছিল। কিতা কইতা কও চাই? কিতা? রাইত ঘুমাও না নি, চকিদারিত থাকো নি? আচ্ছা, কইলা অত কাহিনী করো কিতা লাগি? আমি বুঝলাম না, খালি মুখে মুখে তর্ক করো কিতা লাগি? তা আমি কইলাম, ইগুন আবার রিপিট করতাম না নি? কইলে কও, না কইলে নাই। আচ্ছা, কও চাইন, হ্যাঁ? আমি যে অত কষ্ট করি, অত মেহনত করি, তে কিতা তুমার তান চউখো লাগে না? আমি অত সময় থাকি তুমারে যেতা যেতা কইলাম, একটা কথা কও তুমি হুনছো না, তুমার মাথাতো গেছে না। আমি কিতা মানুষ না? আমারে কিতা মানুষ মনে অয় না? পরে উল্টা পাল্টা এখান কইলেমু কইবা যে আমার মুখ খুব বাদ, আমি মুখে মুখে তর্ক করি, আমি বিয়াদব। আচ্ছা, এখন কিতা কইতায় পারতায় না নি? আমার ভুল অইছে, আমি ভুল স্বীকার করছি। তুমি কিতা মাত মাতিছো আমি হুনছি না, আমার চউখ লাগি গেছিল, নু কইলাম আমি ঘুমাই গেছিলাম। কষ্ট করি জনাব একটু তা কইলাও আমারে। কইতে চাইরাম, আমার ছোট ভাই অগু ইবার দেশো আর হে আইলে তো আমার অনো যাইতে অইবো। আর এক দুই দিনর লাগি নায়, কারণ একবারে হে বিয়া শাদি করবার লাগি, আর তার বিয়া উয়া দিয়া একবারে আইমু। তো আমি চাইরাম আর কি আব্বারে লগে করি লইয়া যাইতাম। আব্বারে ইনো থইয়া গেলে ফিস্টান থাকবো, 2 দিন পরে আমার আবার আওয়া লাগবো। গেলে আইতে পারতাম না 15-20 দিনর আগে। তো আব্বারে লগে লইয়া যাইমু গিয়া। ইখান বালা কথা, ইখান তুমি আব্বারে কইও। আব্বারে তুমি তুমার বুঝাইয়া তুমি তুমার লইয়া যদি যাইতায় গি পারো সারা বছরর লাগি, আমার কুন্তায় যায় না। আমি তো তুমি যেবায় যাইবায় আমি ওবায় যাইমু, আমার কুনু সমস্যা নাই। মাই, মাই, কি সুন্দর। আমি পারতাম না, আমার পক্ষে সম্ভব না তুমার আব্বারে বুঝানি। তুমিও বুঝাইতায় পারতায় না, আমিও পারতাম না। তে আর এক কাম করমুনে, আম্মা আব্বারে খবর দিমু, আইয়া আব্বারে বুঝাইবানে। দেখছো না নি, বড় ভাইসাবর বিয়ার সময় কিতা করছইন? হকলে আইয়া তানরে তেল মারলা, তবুও গেলা না, একটা মাইনষরে দাম দিলা না, আবার তাইন খালি মাইনষর টাইন দামি অই যিতা। আমার বাপর নু বারাখানো গেলে ঘুম লাগে না, মূলত অইলো গি অউ সমস্যা। তান বিছনা ইখান হরাইলে, তান দেখছো না নি এক বিছনা আছে, ই বিছনা থাকি গিয়া অইন্য খানো কল্লা লাগাইলে তান ঘুম লাগে না। এখন ইখান কিতা করতা কও চাইন? এরপরে তান বাড়ির টান, অউ গরু, ছাগল, ইতা কে রাখে? ওই, ইতা তো আব্বায় দেখিয়া রাখইন। ও আমরা কিমান বুঝছি, তুমার বাড়িত গেলাম কি, তুমার বাড়িত থাকি গেলাম, গরুরে কে খাওয়াইবো, ছাগলরে কে খাওয়াইবো, ইগুন্তরে ভাত খাওয়ানি লাগতো না নি? বাবা, বাবা, তে তো দেখরাম তুমারও নিয়ত নাই, তুমার আব্বারে লই আমরা বাড়িত যাইতায়। সবার আগে কও তুমিও যাইতে চাইরায় না, আর নাইলে এখন গরুর কথা তুললায় কিতার লাগি? গরুরে কিলা খাওয়াইমু না খাওয়াইমু, হি ব্যবস্থা পরে করা যাইবো, আমরা আগে যাওয়া লাগবো না নি? তে কুন জাতর মাত মাতো হি? আব্বারে বুঝাইলে বুঝাও, আর নাইলে আমি কিন্তু তুমার তানরে থইয়াও হেশে নাইলে যাইমু গিয়া। তুমি তুমার যাইতে পারলে তো বালা, তে আর তুমি যাইও গিয়া, আমি একবার যাইমুনে বিয়ার দিন গিয়া বিয়া খাইয়া বাদর দিন আইমুনে, অইবো না নি? আচ্ছা, তুমি কিতা কিচ্ছু বুঝো না? আমি একলা যাইমু গি কিলান? তুমার হালা, তুমি কিতা একমাত্র দুলাভাই, তুমি কিতা তারার গিয়া আয়না করাইতায় না নি? ইটা কুন জাতর মাত মাতো? আর তুমি তার লগে থাকলে হে একটা শেপ পাইবো, অতদিন পরে বিদেশ থাকি। আর হাসান ভাই, তারার গরু আছে না নি? তারার গরুর লগে আমরার গরু ওগু কইমু কয়টা দিন একটু রাখতা, দেখশন করতা, তাইলে তো অই যায়। আর তুমি, আমি, আব্বা যাইমু গিয়া, গিয়া আমরা বেড়াই আইমু। তাইন যেবলা তানর হালির বিয়াত গেছলা, আমরার বাড়িত রাখিয়া গেছলা না, তানর গরু ছাগল ওগুন আমরা দেখিয়া হুনিয়া রাখছি না নি, তে আমরার গরু হেনে রাখতা। আচ্ছা, বুঝছি তো, বদলা লইতা তার কাছ থাকি লইবায় নে, যাও, আব্বারে আইলে বুঝাইয়া কইমুনে, আমিও বুঝাইমু, তুমিও বুঝাইও, আর যুদিন বুঝাইয়াও মানইন না, তে আর কিতা করমু, আমার হউর হড়িরে কইমু, আইয়া বুঝাইয়া লইয়া যাইতা গি। যাও, যাও, ও বালতি যে চালান কিন্তু যাইতে অইবো, আমি ইতা কিচ্ছু জানি না, না গেলে কিন্তু অইতো না, আর যুদি না যাও, তে কিন্তু আমি বাদে দরকার করমু, ফাইটা করমু, কইও না বাদে মাথা। আচ্ছা, মুখ কান্তা বন্ধ রাখিলাইস, তুই মাতিস না কুন্তা, আমি মাতাইমুনে, যা মাতা। মাইলে নে উড়ি, হ্যাঁ? মুরব্বি অই গেছে তাই, আমারে না জিকাই আমার ফুড়ি দিলা জামাইর বাড়ি। ও বিয়াই রে, ও ভাই আও। ফুড়িগু যখন বাড়িত দিলা, জামাইর বাড়ি দিলা, ইগুরে মানুষ বানাইয়া দিলা না কেনে? তুমার বাড়িত কিগুই ফাটাইছে? হো, কেগু ফাটাইছে? তুমার ফুয়া যায় কেনে আনা? হ্যাঁ? আমার ফুয়ায় তো আইবো, নিবো আইয়া। তার মানে কিতা ফুড়িগুরে মানুষ বানাইয়া দিতায় পারছো না নি? ও, আস্তে মাতো, গলা নামাইয়া মাতো। আমার ফুড়ি মানুষ ঠিকউ আছে, তুমার ফুয়া মানুষ নায়। তুমার ফুয়ারে তুমি মানুষ করতা পারছো না। তুমার ফুড়ি মানুষ করতা পারছো না, তুমার ফুয়া মানুষ করতা পারছো না, তুমার ফুয়া বাদ। তুমার ফুড়ি বাদ। তুমার ফুয়া বাদ। তুমার ফুড়ি বাদ। এরে, গলা লামাই মাতিও, আঙ্গুল তুলি। গলা তুমি লামাইয়া মাতো, কারণ সবতার পরে আমি অইলাম দামান্দর বাপ, বুঝছো নি? আর তুমি অইলায় ফুড়ির বাপ, মানে কইনার বাপ। গাছর গুটা নায় তুমি। আমার ফুড়ি অত জলে ভাসিয়া গেছে না যে তুমার ওকে যাচিয়া দিলাইতাম নিয়া। এরে আমার ফুড়ি গুতা যেলা নিছলায়, ও লাইনে দিলে আবার দরকার অয়। গলাত লইলিতায়, কিয়া লাগছে ফুড়িরে গলাত লইলিমু গলাত। লইলিতায়। লইলিমু গলাত। তে আর ফুড়ি গলাত লইলিতায়, দেখরায় নি, দেখরায় নি, দেখরায় নি। বাপ অইয়া ফুড়ির কিলা অমঙ্গল চার। তে বাপ যেলা তে ফুড়ি ইলা অইবো না নি। বাপ অত বাদ, ফুড়ি তো আরো বড় বাদ। এরে মুখ সামলাইয়া মাতো, গলা লামাও, গলা লামাইয়া মাতো। অউ মাত্র আমার বউরে ফিটিয়া আইছি। এরে, তাই কেনে তুমার ফুয়ার লগে দিলো আমার ফুড়িরে? মাথা কিন্তু গরম রইছে এখনো, মাথা ঠান্ডা অইছে না, বাদে বেজার লাগি যিবো বড় করি। এ, কি বেটাগিরি দেখাইছো, বউ ফিটিয়া আইয়া কইরা, খুব ইগু বেটাগিরির কাম, বুঝছো নি? আমিও জাগা দুই কিয়ার বেচরাম, 3 লাখ টেকার কাবিন, আমার ফুয়ারে কইবো কিতা দিয়া বিদায় কর। আহা, বিয়াই, তুমি জমিন বেচাত যাও কেনে? তুমার বিয়াইনরে মারছি অন্য কারণে। আচ্ছা, কও চাই, তুমার মাথা গরম কেনে এখন? তে মাথা গরম অইবো না নি? হ্যাঁ? আমার ফুয়ারে বারবার না করছি, গিয়া আনিস না, আনিস না, আনিস না। হে আমারে না কইয়া গিয়া লইয়া আইও। আমি কইছি, শাসাই বাসাইয়া একটু আনমুনে। আইছস বালা কথা বেটি। আমি জিগাইলাম, "ও বেটি, রান্দা বাড়া কিচ্ছু করছো নি? পেটো অলা ভুক লাগছে।" কি কইমু? "এ আব্বা, আইতো আপনার পেটো লাগি গেল, আপনে খাইলাইতা, একবার জিকাইলা না, আপনে কিলান, আমি কিলান আইছি, বালা আছি নি, মন্দ আছি নি, ইতা না জিগাইয়া আপনে আপনার খানির চিন্তা করইন।" এত মিজাজ ঠিক থাকে নি? হুনো বিয়াই, দুখান কথা কই। আমার ফুরি একটু মুখবাজ, ইখান আমি জানি, বালা করি জানি। মুখর মাঝে তাইর কুনতা আটকায় না, কিতা কয়, হুশ থাকে না। আচ্ছা, মনো করো তুমার ফুরি, আমার ফুরি না মনো করিয়া যুদি তুমার ফুরি মনো করো, মাটির বায়দি একটু চাইলাও, তাইলে কিতা অইবো? দুষটা কিতা? হে, একটু মাটির বায় চাও রে বা। বিয়াই, বুঝো। অত বুঝাবুঝির দরকার নাই, বুঝছইন নি? রাগ কমাও, রাগ কমাও। কইলাম না তুমার ফুরি মনো করো তুমি। আচ্ছা, অখন কই যিতা? অটলো। অটলো? কিতা লাগি? ভাত খাইতাম, ভাত। ভাত? কেনে, ঘরো ভাত নাই? ঘরো ভাত আছে, কিন্তু খাওয়ার মতো হুকুম নাই আমার। অউ নু, ফুড়িরে ইতা হিকাইয়া দিছইন না, এর লাগি অটলো যাইরাম। ও, আচ্ছা, আচ্ছা, বুবু, আইও। আমার বাড়িত ভাত থইয়া আমি খাইরাম না, তুমার বাড়িত গিয়া ভাত খাইমু না নি? হুনো, এক সময় করি যাইও মিয়া, গিয়া ফুড়ি অগুরে একটু বুঝাই বাজাইয়া থইয়া আইও। বুঝছো নি? বিয়াই আমার বেশি রাগ করে। বুঝাইতাম পারি না। আচ্ছা, নিজর ফুরি মনো করলে কিতা অয়? মইন কই বেটা? ও মইনুদ্দিন। আমি রে পুত, বারো জানি, একটু বারো। আল্লাহ। ওয়ালাইকুম আসসালাম রহমতুল্লাহি ওয়া বারাকাতুহু। বালা রে পুত? ও, ঠিক আছে রে ভাই, আইছো তো। মাশাআল্লাহ, ইনো থাকতায়, কি বেটা, অখন তুমার বাড়ি ঘর, অনো থাকতায়। হ্যাঁ, ঠিক আছে, বড় খুশি অইছি, চাচা। চাচাজি, আমি আইছি, ই খবর আপনে পাইলা কই থাকি? আরে বেটি, এক কথা কইলে, আমার ভাতিজা ফুয়া যাইবার সময় আমারে কইয়া গেছে না, সবটা কইয়া গেছে, তুমারে জানা যাইরা গো ভাই, বুঝছো নি? কিতা রে পুত, চলে যা তো বেটি সুন্দরভাবে। আসলে কিন্তু আব্বা তো চাচা উল্টা পাল্টা আবার শুরু করে। আইয়াও, এই বেটি ভাত অইছে নি, ঘুরে আনলে কেনে গিয়া, ওটা হোক কাছে, ওটা ব্যবহার যায় নি হোক কাছে। মানুষ অইতো নায়, মানুষ অইতো নায় তুমার বাপ, অত বুঝানি বুঝাই। বুলে বেটিগুর লগে একটু বালা ব্যবহার কর, বালা সুন্দর মুখে মাতা, দেখবে নে সুন্দর উত্তর পাইবে। ই খেটখেটি খেটখেটি করলে তো বেটি তো খেটখেটি করবো। কাম অয় না, তুমার বাপরে বুঝাই আমার কুন, মানে আমার কুনু লাভ আর না রে পুত, খালি আন্তাজি যে বুঝি না, মাটিরে বুঝি না। তাইন চিল্লাইলে মনো করইন তাইন খুব বালা, তাইন চিল্লাইয়া মাতলেউ বালা। আমি কতদিন কইছি, "আব্বা, আপনার কিছু লাগলে আমারে সুন্দর করি কইন যেন।" আমি পর্যন্ত কইছি, তবু ইখান না। তাইন খেটখেটাইয়াউ মাতলা। মাইজি, দোষ তুমারও আছে রে। বয়স্ক মানুষ, বয়স অইলে বাচ্চা, মানে বাচ্চাইন্তর লাখান বুড়া অই যান, বুঝছো নি? তুমি একটু বুঝাইয়া মাতি নিও। সুন্দরভাবে একটু মাথারে ঠান্ডা করি রাখি দিও। দেখো মানে তুমার কাছে একটু বালা ব্যবহার পাইলো, তাইনও তুমার কাছে বালা ব্যবহার। চাচাজি, আমি বহুত চেষ্টা করি তান লগে সুন্দর করি মাতার, কিন্তু আমি যেসার লাখান মাতাই না কেনে, সুন্দর অউক আর অসুন্দর অউক, হউ তাইন আমার লগে খেটখেটাইয়াউ মাতইন। তান ই খেটখেটানি মাত আমার আর ভাল লাগে না। অউ এর লাগি আমারও মুখো যেখান আয় অখান কইলে, আমারও দোষ আছে, আমি ইখান মানি, কিন্তু আমার শ্বশুরও কিতা কইতাম। আচ্ছা, বুঝছি গো মাই, আমিও আইছলাম রে পুত, তুমারে একটু বুঝাইতাম। আল্লায় তুমারও বুঝ বালা দিছইন, তুমি তো বালা বুঝো, আল্লায় কত জ্ঞান দিছইন বেটি তুমারে। আচ্ছা রে পুত, অখন তুমার শ্বশুর কই গেলা? আর কই যাইতা? গেছইন গি চুপ করি বারাইয়া। বাড়িত আইয়া ঢুকছইন, ঢুকিয়া দেখছইন, তাইন আমারে লইয়া আইছইন, চিল্লাচিল্লি শুরু করছইন তানর লগে। তো তাইন কইরা, "আইছো যেবলা রাঁধছো নি গো?" আমি মাত্র বাড়িত আইয়া হামাইছি, হামাইয়া কাপড়টা বদলাইছি, পাকঘরো গেছি, তাইন আইয়া এর মাঝে হামাইছইন। অখন আমি কুন বায়দি রান্ধতাম চাচাজি, আপনে কউক্কা, আমি তো আর মেশিন নায় যে বুড়বুড়ে রান্ধি লইতাম। অউ কইছি রান্ধা অইছে না, বারাই গেছইন চুপ করি। আল্লাহ, দেখো চাইন অবস্থাটা, কেউর খানির উপরে কেউ রাগ করে নি। ও পুত, ইতা হাছা নি বেটা? হাছা না তে মিছা নি? আমার বউ গুতা আইলো, অতদিন বাদে আইছে। কই বালা বুরা জিকার করতা। আমারে উত্তা আমি অখন কইনা আনলে কিতার লাগি? এরপরে এই বেটি আইছত বালা কথা ভাত রাঁধছত। মাত্র শাড়িটা বদলাইছে। সুন্দরভাবে আছে না নি, ও মাই, আইছো বালা কথা ভাত ঠিক রাঁধছত। এখন আমি ইতা মাতিছিলাম, আমি বুলে বউর ইয়ে অই গেছি, বউ আগে অই গেছি। এখন আমি বুলে বউ বাপ চিনি না। অউ রাগ করি গেছে না, আর খাইতাম না ভাত ঠিকঠাক, আইছলাম ও। ও মইন, একটা কথা জিকার করি চাচা, মনো কিচ্ছু করিও না। তুমার বাপে কিতার লাগি ইতা করে একটা দিন প্রশ্ন করছলা নি তুমার? জানি না, খেটখেটাই করে বংশ খারাপ মনে হয় বা আমার বাপর। না রে বা, তুমি একটা সমস্যা আছে, আর না, ইলা আগে ইলা করছি না, এখন বয়স অইলে কিতার লাগি একটু জিকার করিও চাচা তুমার বাপরে। আচ্ছা, আব্বার লগে দরকার মনে হয় আপনার। ও, আইছলাম তুমার বাপর লগে। আচ্ছা, আইলে কইমু না আমি, আপনি ইয়া তুকাই গেছেন। আচ্ছা, কই একবার যাইতা পারি ভাই, হ্যাঁ? মনে করি। ও পুত, চা এক ফুটা খাইয়া যাও। না, না, চা খাইমু না, তুমার হউর আউক্কা, হউর আইলে একদম লইয়া বইয়া খাই। আচ্ছা, চাচাজি, যাই গি রে পুত, আর বস করি চলো, আকল করি চলো বেটি, বুঝছো নি? আল্লাহ পাইবা, বন্ধু পাইবা বেটি। আইলো জুয়ানি, উজান বহে গাঙ্গের পানি। ও কামিনী। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। চাচা, ভালা আছইন নি? বেশি বালা উলা নাই রে পুত, বুঝছো নি? ইতা খুব একটা ঝামেলার মাঝে আছে, কিতা কইতা কইলাও। ও চাচা, সুখবর নু একটা আছে বা। কিতা বেটা, কিতা সুখবর? কই দে হুনি চাই। চাচা, আর কইও না, আজকে তো কাম একটা ঘটাইলিছি বা। কিতা কাম বেটা? অউ যে তুমার বন্ধু আছে না নি, গাঁওর মাতব্বর কনা মিয়া। কনা মিয়ার লগে এমন বেয়াদবি করা করছি রে বা। কিতা বেয়াদবি করছো? আর কইও না, বেটায় রাস্তা দিয়া আটিয়া যায়, বুঝছো নি? বেটারে দেখিয়াউ আমি সিগারেট একটা ধরাইলিছি। সিগারেট ধরাইয়া গান গাইয়া নারে নারে বন্ধুরে কইয়া আটিয়া যাইরাম, এমনে বেটায় ডাক দিছে আমারে। ডাক দিয়া আমারে কইলো, "এই বেয়াদব খাড়া।" হ্যাঁ? বাদে কিতা অইলো, বাদে কিতা অইলো? বাদে তো আরো মজা, বুঝছো নি? বেটা কইলো, "বেয়াদব খাড়া।" আমি তো খাড়াইছি, আমি তো সিগারেট টানরাম, টানরাম। বেটায় কইলো, "এই, তুই কিতা ময় মুরব্বি বুঝছস না নি? ময় মুরব্বি চিনস না নি?" হ্যাঁ, হ্যাঁ। ভাই, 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 তান বেলা মুরব্বি না নি, হ্যাঁ? বাদে, বাদে, বাদে কিতা অইলো? বাদে আর কিতা অইতো, ও চাচা? বেটায় কইলো, "সিগারেট ফালা।" আমি কই, "সিগারেট ফালাইতাম না।" কয়, "সিগারেট ফালা।" এর বাদে ফালাই দিলাম। ফালাই দিয়া এর বাদে বেটায় আমারে কয় কিতা জানো নি? "এই, তুই আমার লগে ই বেয়াদবিটা করলে কেনে?" আমি কইলাম, "ও চাচা, ইনো তো বয়সর দোষ আমার, কুন্তা করার নাই।" ঠিক কাম করছস বেটা, ঠিক কাম করছস। বাপর বদলা লইছস, বুঝছস নি? তান ফুয়ায় যে সিরকাট খাইছিল, হি সময় কিচ্ছু অইছে না। আর অখন তুমি খাইলে দোষ না নি? খুব বালা কাম করছস, খুব বালা, আমি খুশি অইলাম বেটা। হ্যাঁ, ও চাচা, আমি তো জানি তুমি ই ঘটনা হুনলে খুশি অইবায়, এর লাগি তো তুমারে আমি ঘটনাটা খুলিয়া কইলাম বা। আমি যে বিচার লইয়া গেলাম, আমার আব্বার সামনে হাসানে সিগারেট খাইলো, বেটায় আমারে কিতা উত্তর দিলো? বেটায় আমারে উত্তর দিলো, "ও বেটা, ফুয়ার বয়স কম, বয়সর দোষ।" অখন বুঝো, অখন বুঝো বেয়াদবি কারে কয়। না, না, ঠিক আছে, ঠিক আছে, ঠিক আছে। আমি অখন আমার মইনরে কইমু, যখন আমি এরে দেখিয়া একলগে তিনটা সিরকেট ধরাইছে, আমার বিচারি বিচারি, বিচারি নিজর ঘরর বিচার করতো পারে না, হে আবার বারা বিচার কিতা করবো? আচ্ছা, ই ঠিক আছে, তুমি কইবায় না মইনুদ্দিনরে। তুমি ইবায় কই থাকি আইলায়? আর কইস না রে পুত, ভাত খাওয়াত হোটেলো গেছি। হোটেলো গেছলায় ভাত খাওয়াত? কেনে বা চাচা? তুমার ঘরো ফুয়া আছে, ফুয়ার বউ আছে, তুমি হোটেলো ভাত খাওয়াত যাইতায় কেনে? আর মাতিস না রে পুত, ই দুঃখ আর কারে কইতাম? আমি নু আইনিছিলাম কম জাতর ফুড়ি এগুরে, জাতো তুলার লাগি, আমার ফুয়ার লাগি। হায় রে দুই টুট, এই নয় দুইও টুটর কারণে কিন্তু ই বেটিয়ে হাইর ঘর করতো পারতো না। আমি ভাতর কথা বার করতে দেরি অইছে, বেটি অলা টুট দি চটাং, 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 চটাং মারতে দেরি অইছে, এর লাগি কিতা করবো, গুসা করি গিয়া হোটেলো খাই। না, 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 চাচা, তুমি ই কামটা বালা করছো না, আর মইনুদ্দিনও ই কামটা বালা করছে না। ই বেচারি যেহেতু গেছেগি বাড়ি থাকি, ই বেচারিরে আবার আনলো কেনে? কও চাই আমারে। অত রে পুত, আমারও কথা। ই বেটিরে হে আনলো কিতা লাগি? বেটি যখন গেছেগি, তে হনো থাকউক, দেখি না কয়দিন থাকে। আমি সকালে উঠিয়া দেখি হে নাই। তুকাইতে তুকাইতে আখতা আমার দিলে ডাকের, দেখ মনে হয় গেছেগি তার হউর বাড়ি, তার বউরে আনাত। হাছার নু হাছা। আমার দিলে যেখান ডাকে ওখান। ও বা চাচা, মইনুদ্দিনে যেহেতু তানরে লইয়া আইছে, অউ সাপ যেলা নাচাইন না নি, অলা তানরে নাচাইবা। আর যুদি একটু উল্টাপাল্টা করে, তে তো আরো রশি টাইট দিবায়। হয় ছিড়ি যিতো, আর নাইলে তুমার বাড়ি থাকি ভাগতো, বুঝছো নি? ও বেটা, হ্যাঁ? তুই তো দেখরাম চাচার একবারে মনর কথা বেটা কই দিছস, বুঝছস নি? চাচায় অলা উরা, হাফ যেলা নাচাইন সোনার ময়নারে, অলা অলা নাচাইমু, আর টানাইমু, দেখি সোনার চান কিলা। না, না, ঠিক আছে, তুমি অখন কুনু জাগাত নরম অইলে অইতো না। অউ যে তুমি বাড়ি, হোটেলো গেলায় ভাত খাওয়াত, ইলা গেলে অইতো না, বুঝছো নি? আর কুনু জাগাত যুদি কুনু সহযোগিতা লাগে, অউ ভাতিজারে সব সময় পাইবায়, বুঝছো নি? আচ্ছা, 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 যাও। তে যাই গি চাচা। আচ্ছা। আসসালামু আলাইকুম। আচ্ছা। খুব সুন্দর। ও তার লগে আমার একটু মিল আছে, কনার লগে আমার কুনু মতে যায় না, কুনু মতে। ছাড়ো কইছি, আমার ব্যাগ ধরবা না। আমি কইছি ব্যাগ ছাড়ো, তুমি যাইও না, আব্বা তো। যাও, যাও, ছাড়ো। যাও। আমার বাড়িত আর আইয়া হামাইও না। তুমার বাড়িত হামাইতো কিতা? হ্যাঁ? তুমার বাড়িত হামাইতো কিতা? তুমার বাড়ির চউখো দেখাইতাম না আর। ও সাক্ষী। বুঝলাম না রে বা। এরে ও মদরিছ ভাই, তুমি মনো রাখিও, একমাত্র তুমার দোষে কিন্তু ফুরুগু আবার তাইর বাপর বাড়ি যায়, বুঝছো নি? বড় কষ্ট করি ফুরুগুরে আমিও বুঝাইছলাম, বুলে ফুরুগু সুন্দরভাবে সংসার, সংসার তো অই গেছিল তো, কিন্তু কিতার লাগি, কিতার লাগি তুমি খেটখেটি করি ফুরুগুর পিছে লাগি থাকলা কেনে, কুন কারণে? যাক, ফুরি যার, কিন্তু আমি রাজসাক্ষী, তুমার কারণে ফুরুগু যার জামাইর বাড়ি ছাড়িয়া বাপর বাড়ি। কেনে, কেনে? আমার কারণে যাইতো কেনে? বেটি যার বেটির দুই টুটর কারণে। জি না, বেটির টুট খারাপ আমরা জানি, কিন্তু ইবার বেটিয়ে টুট খারাপ করছে না, ইবার টুট তুমি খারাপ করছো, তুমার টুটর কারণে বেটি ফুর যার। চাচাজি, আপনে যে আমারে বুঝছইন না নি, হের লাগি আমি আপনারে কৃতজ্ঞতা জানাই। আমি বউত চেষ্টা করছি ইবার মুখ না লড়াইয়া আমি থাকতাম, আমি বউত সহ্য ধৈর্য রাখছি, কিন্তু আমার হউর, আমার হউরে আমারে কুনুভাবে সংসারটা করতে দিলা না। যাইরাম গি আমি আমার বাপর বাড়ি, ই বউ আর আপনার বাড়িত আইতো নায়। যাওগি, যাওগি। যাওগি, এর লাগি মদরিছ ঠেকাত না, কিতা বাহনা মিয়া? হে? তুমি দেখি ইদানিং খুব বেশি ফাঁস টানিয়া মাতো, বুঝলাম না, হে? খনা মিয়া যেখান মাতিছইন, ন্যায় দেখছইন দেখিয়া মাতিরা, বুঝছো নি? তুমার লাখান অত অভদ্র নায়। আব্বা, ইনো আর মাতার কুনু দরকার নাই। মাত বাড়াইয়া লাভ আছে নি? আমার হউরে চাইরা না আর আমি ই বাড়িত থাকতাম। তে আর আও আমরা যাইগি। আব্বা, যুদি আমার বউ যায়, আমি মইনুদ্দিন কিতা অইমু আমি নিজে জানি না। অনেক বুঝাই বাজাইয়া কিন্তু বউরে পুরা চাচা লাইনো আনিলিছি আমি, কিন্তু আমার বাপে দিরা না আমার লগে কিন্তু সংসারটা করতে। আমি জানি না আমার বউয়ে যে কুন ফাঁদ খানা করছে আমার বউয়ে, তা আমি নিজেও জানি না। এই মইনুদ্দিন, কিতা মাতস? কার লগে মাতরে ইতা? কইলাম নু বা, আমার বউ যুদি যায় গি ফিরা তো তুমারে আমি বাপ করি চিনতাম নায়, কইলাম নু, চিনতাম নায়। কিতা রো মদরিছ আলী, কিতা বুঝলায়? চিন্তা করি দেখো, দুনিয়ার ধার দুনিয়াত উপজে। তুমার সংসারো আইছে ফুরিগু, ফুরিগুরে তুমি সহ্য করতায় পাররায় না। তুমি তুমার যতটুকু তুমার মানে তুমার রাগ গুছা ফুরির উপরে তুমি খাটাইরায়। অখন কিতা বুঝলায়? আসলে মদরিছ আলী, তুমি একটা জিনিস আমারে কও চাই, তুমি ই কাম কেনে করো? কুন কারণে তুমি ইটা কররায়, ফুরিগুরে অত্যাচার কররায়? খনা ভাই, আপনে একটু থামউক্কা, একটু পরে দেখমু আমি। দামান, তুমি হুনো, তুমার বাপে যত অন্যায় করউক্কা, কিন্তু তুমি তুমার বাপর উপরে আত তুলিলিছো। আমার ফুরি রাখার ইচ্ছা থাকলেও অখন আমি তুমার গেছে আর রাখতাম নায়, কারণ কুনদিন তুমি আমার উপরে আত তুলিলিবায়। আব্বা, তাইন রাগের মাথায় কিতা করছইন, তান মাথা হুশ জাগাত আছলো না, আব্বা। আব্বা, তাইন ইলান মানুষ নায়, তুমি বালা করি জানো। আজকে না পারতে তাইন ই কারণে আমারও খারাপ লাগের। তাইন আব্বার উপরে কিলান আত তুলিলিছইন। আব্বা, তুমি মাফ করি দিলাও। ইখানো এখন আর বেজালটা বাড়াইও না। বাট্টি কিলা করা যায়, অউ চিন্তা করো। ঠিক কইছো গো মাই। আমার ফুয়া কিন্তু অত বেয়াদব আছিল না, বুঝছো নি? একমাত্র আমার ব্যবহারর কারণে কিন্তু আমার ফুয়া আজকে বেয়াদব অইতে বাধ্য অইছে। জানো নি বা খনা মিয়া, আমি কিতা লাগি ব্যবহার করছি? কারণ আমি চাইছলাম সব সময় রশিরে টানাইয়া রাখতাম, কিন্তু ইখান ভাবছি না, রশি যে বেশি টানানিত গিয়া ছিড়ি যাইবো। আজকে ঠিকউ তো ছিড়ি গেল রশিটা। আচ্ছা, ও মদরিছ ভাই, বুঝছি, বুঝছি। আচ্ছা, অখন কিতার লাগি আজকে ই বেজালটা কিতার লাগি লাগলো? আমি কইরাম আপনারে। আমার হালা ছোটটা আইবো দেশো, আইলে তার বিয়া শাদি লাগবো। আমরারে আগ থাকি সীমায় কইছে যে ই ফিরা আইলে ঘর দরজা লাগাইয়া আব্বারে লইয়া যাইতাম গি একেবারে তারার বাড়ি। বিয়া শাদি শেষ করিয়া একেবারে আইতাম। ইনো থইয়া গেলে আব্বারে আমরার টান থাকে, আব্বায় খাইলানি, নাইলানি, গোসল করলানি, উঠলানি, চা খাইলানি, কথা নানান টান থাকে, বুঝছইন নি? এরে তাই আমারে কইছে সীমারে, সীমায় আমারে কইছে যে, "ই ফিরা আব্বারে কইও, গরু কিন্তু আপনার বাড়িত, মানে আপনার বাড়িত দিলে তো আপনার ফুয়ায় হাসানে রাখবা।" আপনে হাসান একবার গেছিলেন না তার বিয়া, গরু তো ইয়া গেছে, আমরা রাখছি না। ও ওখানতা। ও আল্লাহ, তাইন দিতা পারতা নায়, তাইন অন্য কানো গেলে ঘুম অয় না, এই অয় না, এইটা আমার ফুয়ারে নষ্ট কররে বেটি, তুই নিতে কি চাইরে, এই নি সেই নি, নানানতা। মানে আব্বায় আমারে ভুল বুঝরা, মনো কররা আমি তানরে লইয়া যাইতাম গি চাইরাম, আমার বাপর বাড়ি ঘর বাড়ি বানাইলিতাম। আচ্ছা, আব্বায় সব সময় কেনে আমারে ভুল বুঝইন, অউ কথাটা অইলো আমার। বুঝছি রে ফুত, বুঝছি। ও বা মদরিছ ভাই, ইখান তো বাদ কিচ্ছু নাই বাবা, বুঝছো নি? গরুগুন তুমার মায়ার লাগি, তুমারে দেখাশুনা করার লাগি, মানে তুমার পুরো থাকি আরে বা, আমি জীবনে তুমার কাছে ইতা ব্যবহার করছি না রে বাবা। না, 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 রে বাবা, আমারে মাফ করি দেও রে। উঠি যাও, উঠি যাও। ইটা তো তুমি আমার কারণে, আমার ব্যবহারর কারণে তুমি করতে বাধ্য অইছো। আসলে রে বাবা, না, বিয়াই, আমার অইন্য ভুল আছে, বুঝছো নি? আমিও সব সময় যে খেটখেটি একটা মিজাজ আছিল, মানে কুনু সময়ও বালা ব্যবহার করছি না, এর লাগি আমি বালা ব্যবহারও পাইছি না। আসলে বালা ব্যবহার যুদি করইন না, আপনে কেউর গেছ থাকি বালা ব্যবহার আশাও করতা পারইন না। যাই হোক বিয়াই, আপনে যে আপনার ভুল বুঝতা পারছইন, ফুয়ায়ও তার ভুল বুঝতা পারছে, আমি শান্তি পাইলাম, খুশি অইলাম। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তে আর কিতা, ধুমধামে বিয়াত যাও, বিয়া খাওগি যাও।